물 달래나 보다. 지 컵에 가서 물. 알았어. 물 줄게. 물 달래. 이렇게. 물 달래.
맛있다. 응? 와, 맛있겠다. 맛있는데? 근데 식전주 괜찮은데? 맛있다. 맛있네. 아, 이게 붕콩 막걸리야? 이제 밥을 먹었구나. 아까 먹었어. 먹었어. 근데 올라와. 이게 뭐야? 맛있다. 된장도 맛있다, 여보. 아빠랑 같이 가. 근데 자, 사랑해, 여보. 또, 우리 사랑해. 아, 시원하다. 많던데 아까 별. 그래, 좀 밑에 꼼꼼해야 되나봐. 응? 꼼꼼해야 나오나봐. 이렇게 찍어 먹어야잖아. 응. 맛있어? 응. 괜찮다. 맛있어.
난 맛있는데 뭐? 응. 그치? 먹어. 맛있네. 응. 잘 먹어. 아무 맛이 없다. 응. 근데 크림치즈 맛있다. 크림치즈인데. 응, 이거 딱 먹어. 그래서 나 밥 먹을래. 왜? 나는 먹어. 아, 싫어. 내가 안 먹어. 형제 일로 와. 바나나 줄게. 응. 응, 응, 응. 올라와. 근데 너무 많이 먹는 거 아니야? 조금만 줘. 조금만.